กษตรสร้างสุข วิถีพอเพียง สวัสดีครับพี่น้อง พามาเบิ่งแปลงบักเขือ เขือเปราะ อันนี้บักเขือเปราะ โอ้ หน่วยดก หน่วยดก ทางพุ้นกับทางในก็เป็นบักกล้วย โอ้ หลายสายพันธุ์อยู่ เพิ่นปลูกไว้ ต้นสูงเพียงคอพุ้นเด้อพี่น้อง บักเขือ เขือเปราะใหญ่ ปลูกเป็นป่าเป็นป่าอยู่ พาพี่พาน้องมาชมวิวทิวทัศน์ ที่บ้านสวนเพิ่น อันนี้ก็เป็นหม่องเลี้ยงไก่บ้านพี่น้อง พื้นที่กว้างขวางแฮง พุ้น ทางพุ้นกำลังเฮ็ด เป็นป่าเป็นนา เป็นไร่เป็นนาอยู่ทางพุ้น ทีมงานเพิ่นกำลังเฮ็ด ปลูกของปลูกไม้อยู่ บักถั่วบักแตงนี่แหละ พืชเลี้ยดิน 3-4 เดือนได้เก็บผลกินพี่น้อง บักเขือ มีแต่หน่วยงามๆ มีแต่หน่วยใหญ่ๆ เด้ หน่วยอ่อนๆ นี่เป็นไก่บ้าน มีแต่ตัวอ้วนๆ พี่ๆ เด้อ โอ้ สุดยอดวิถี ไก่แจ้ ไก่บ้าน ไก่บ้าน 100 เปอร์เซ็นต์ น่าจะเป็นทางพุ้นก็น่าจะเป็นปลูกบักถั่ว มีสปริงเกอร์หยังเรียบร้อย เบิ่งโซลาร์เซลล์เพิ่นเป็นแผงเป็นแผง บ่ว่าจักแผง ระบบใช้แสงอาทิตย์ บ่ว่าสิเป็นปั๊มน้ำใช้ไฟนะครับ สวน โอ้ สุดยอด ปรับใช้ในสวนของเจ้าของ เจ้า สวนของเพิ่นที่ไปปรับใช้ของเจ้าของล่ะพี่น้อง เบิ่งแล่นน้ำแล่นน้ำเต็มสวนแล้ว สบายสบายเฮ็ดแบบนี้ บ่ต้องเมื่อย เปิดทิ้งไว้ก็ไปเฮ็ดอย่างอื่นได้เลยนะครับ สุดยอด ผู้ใดสิเอาไอเดียนี้ก็แนะนำเลยครับผม เบิ่งทีมงานเขาเจ้ากำลังลงมือปลูก ทางพุ้นก็เป็นผักคือกันน่ะ ปู้นเป็นป่า เป็นหม่อง เป็นหม่อง เป็นแปลง เป็นแปลงอยู่ เป็นบักเอื้อก็มี ทางนี้ก็เป็นบักเอื้อ โอ้ สวรรค์ไก่บ้านเพิ่น กิน ไว้กินในครัวเรือน เหลือก็ขายครับพี่น้อง คลิปนี้เอาไว้ส่ำนี้นะครับพี่น้อง สุขสบายอยู่ดีมีแฮงสู่ผู้สู่คน สวัสดี นี่อยู่กับบ่าวไหว เกษตรสร้างสุข กับวิถีพอเพียง สวัสดีครับ